అది బాధ్యతకే నేను మేధావి లోపల పడుకోవాలి నేను స్థానం అంతా ఈ స్థానంలాగా రికము ಪಡ್ಕೊಳ್ಳಾಯೋ ಅದು ಆ ಸ್ಥಾನದಾಗ ನೀಡ್ತೇನೆ ನಾಲ್ಕು ನಿರ್ವಹಿಸೋದಕ್ಕೆ ಹೀಗೆ ನಾನು ಮೊದಲು ಕಾಲ್ ಕರ್ಕೊಂಡು ಅವರು ಕುಮ್ರ ಭಗವಂತರಾವ್ ಮಹಮ್ಮದ್ ಅವರು ಇದು నాకు మొదలు ಅದಕ್ಕೆ సర్వే ಅಂತ ఆ సర్వే అంతదాకా నేను ನನ್ನ ಇಬ್ಬರು ಪಬ್ಲಿಕ್ నేను నిలుచుకుని బైక్ తీసి వ్యవహార స్థానంలాగా నావా పోస్ట్మెన్ రాయితాడు అగేంద్రుడు రాయితాడు 2 మీటర్లు కొంది 14 మీటర్ల సంధితాగా మన్నే నావా అగేంద్రుడు రాయితాడు అది రాయితాడ సేవ ప్రియరా నీకును बदलते नहीं चमत्कार तुहार नहीं कुछ मुने बदल गीते सुनाई देते के और साक्षात्कार और रायता सरी व्यस्तो भारत के सरिपीत काल ने वासी नीकुनु रायता जग्गू पाइना అని గోడి ధర్మత సరిగా హైదరింతో ప్రతి గోడి ధర్మతకే నేను మహాన్ మంత్రి ధర్మ గురించి వేహన దేందు గురించి వేహనిగిరితకే కేవకుండకు కోపమంత భారతకే పండిత్ మంత్రి మేధావులు మంత్రి ఫిర్బి ఏ బుద్ధి సీతకాడికి నన్ను చుడుత కాడినందును రణగోష్ఠి నీకు వేహంతము ధర్మ నగడలు వెస్తే ముప్పత్తారు పవరు వెస్తో తొమ్మిది ధర్మ ధర్మ వేస్తే బద్ధర్మ కోడి ధర్మ బత్తేను కాల్ కాకారు కనిపించిన మా పేరు మా ఊరు ఇంకెడికి ఆదివాసీ సమాజ్ బాబా ఉమ్మడి ఆదిలాబాద్ భారతదేశంగా కనిపించే మన పేరు మధ్యప్రదేశ్ వాళ్ళు పాండ్యగోపాల్ లింగాలు జరిగితే తెలంగాణ తగా इनके मराठ मानता जय जंगू जय इधर पर पीछे मानता वो फिर वरुण पीकतो पांडुगोपाल लिंगाने पीकतो मराठ तेलंगाना तक इके जंगू बायनु अनि पांडुगोपाल लिंगाले इधर पर वर्गला तीसर मानता बारी इधर पर केलता शक्ति अनि भक्ति शक्ति भक्ति నేను అవ్వల్ బాబో సెల్వా ఇగే మావా ప్రపంచంలో మన కలితక వాసి పనవాడు ಕಲ್ಲಿಪುಟ್ಟಾಕು ಪದ್ಮಪುಡಿ ಕಾಕು జంగు లింగ యాదితాలు మాకు పెడతారు కాబట్టి నేను మా సమాజంగా యాదితాలు పెడతారు ఇదిరే ఇదిరిపు నమ్మేటి మా ఊరు మేధావి వర్గం గోడమ రామారావు సాబు మొత్తం జాతరలో వాళ్ళరు మా ఊరు మనవి రాజు సాబు కుమ్ర భగవంతరావు మామ జంగుల నాటే ఇది చర్చా వేదిక తీసుకును జంగుని లింగున కీకటు భారతకి జగదునియతగా ఈ పేరుకి దగ్గుకుమంతా ఇవకుని మైతా పేరు ప్రపంచంగా ఉందిగిరిసలే అదే లాభ్యమైన భక్తి చేయగలిగితే జంగు అని లింగం భక్తి స్టార్ట్ అవుతా నేను నాన్నలు వాటికు మా ఊరు జంగు అని లింగం ఇక వాకుడు పాటలు మంత్రుడు మేధావులకు మంత్రుడు మామ పాయి మంత్రుడు జంగు లింగూరు మంత్రుడు సేలక్ తక్క సూర్యాల్ దార్యాల్ అటు చుట్టూ సేడ్ సగ సందుకునే నీకును దహపటన దండోస్ ముద్దల గీసారు మంతును వారితకే నేను उदी महीने में दीक्षा टिकट अगले 24 तारीख ना నేను 21 तारीख ना स्टार्ट आसर मानता दीक्षा ఈ దీక్ష బాహన మాంతే జరిగితే దీక్షత బతలు నియమం నిష్టం చిత్తం చిత్తు బొత్తు నేను నియమ నిష్టం నేను కాకంతో ఉంటాడికే మామ కేవకును కడకును కేంద్రలకు తోడుదు బడకాడు సందుకునే తోపుతా ತೋರ್ಸ್ತಾನೆ ಕಾಕನಿಗೆ ಮುಟ್ಟಿದಾಗ ಸಂದಿದ್ದ ಬಾರಿ ತೋರ್ಸ್ತಾಟು ಅಡ್ಮೋಟ್ ವಾಡ್ಕವಾ ಅಡ್ಮೋಟ್ ರಾನ್ವಾ ತಗೊಂಡಾಗ ಏದನ పేద సబూత్ కేదనా పేద నామ్ ఇందనా ఉందిమైన పేద భక్తి కియనా పూర్ణ భక్తి కియనా రాయతాడు గంగునా పహడే కుమార్ లింగునా వీర భక్తి గీతకే గోండ్వన సమాజ్ ಉದಾರ ಅಂತ ನೀವು ಮುಂದೆ ಈಜಿಗೆ ಅಂತಾನೆ ಉದಾರಿತಕ್ಕೆ ವೀರು ಮಹಾರಾಷ್ಟ್ರ ವೇ ಪತಾವಿ ಅಂತಾರೆ उधर बदर बदले सड़कल अर्थ लागा जंगूबाईन भक्ति निरटू आदिवासी समाज बोर ऊरू नीक दलिंदरी पूर्तीर्ता सुधुरीता सड़कल इधर उदाहरण महाराज उदाहरण केंद्र सर पीठगे पेन पायमायना दूसरा पेनु नीक प्रपंच बदल पेन पायमाय वर्ग ప్రపంచంగా ఉందిగిరి పేన్ పాయమాయ వాళ్ళు తెలే ఉందిగిరి పేన్ నాకు పాయమాయ మాసర్ మంతోరిగర్ బోరవే ఊరు నన్ను అంతోన్ రాయతాడు గంగు బాయిన భక్తి కోతురు హర్ పోసమైన ఊరు బరోబర్ తన నియమ నిష్టల్ని కరెక్ట్ మనము ఖచ్చితంగా దళిందర్ పూరం గంగు బాయిన భక్తి వాటి సోకన उन्हीं महीना भक्ति पीते रूपा पीते दो सोकने वाले बारी सोकने वाले वाल्मीकि बोले गंडम बनता बोले संकट बनता
बोने बदलगिर मंदार मुने तोड़ीवाल मंदार बहानायर नाव गन्नम मंदार बहान नीव जेल लाकुनु पोलीस स्टेशन तो तुम काम कीता पोलीस स्टेशन तो तुम काम कीता नीव संकटुन पूर्सिंता रोगमुन पूर्सिंता बततुंगिर पूर्सिंता ब्यांकना काम कीता सौंदी कीता गंगूबाई की काम मुंदिगिर सेल्ले ओट्किरा गंगूबाई की काम मुंदिगिर सेल्ले गंगूबाई प्रति उंदी काम कीता मरमियाड कीता ओट्किरा मरमियाड कीता मरमी आयन और मरमी कीता प्रति उंदी तन संकटुन नियम निष्ठा पिया ఖచ్చితంగా మీవ కామ్ సంకటం పూర్తివాళ్ళు అయితే రాయితారు జంగుబాయి అదే లాగితే బతలితే డొప్పమేన్ జావ సేవలు డొప్పమేన్ ఆయు జంగుబాయి డొప్పమేన్ ఆయు కిట్టెకే మారతో సీత బతలితే జంగుబాయి పర్మితున్ పి అన్న బట్టి జంగుబాయి పి బాయితే బారితే नाना गंगूबाई भक्ति पीसी सुधरे मातो उन्हें मारो ना बरोबर आए बंजरे नीకు पूरा తెగరుస్తే दिलार की ना बरोबर आंते की गंगूबाई भक्ति पीसी दिलार सुधरे मायवा మీరు మగన్ మన్నన ನಾನು सुधरे मायన इधर पूरा नीకు बेहना गंगूबाई तक तड़मिंदर गंगूबाई तड़मे आयो तड़मी बहाना ಅಂತ तड़मी तग ತುಳಿನಿ ಬೆಳೆಸಿಕೊಂಡು तड़मी तग ಸೊತ್ತಕ್ಕೆ ದುಡುದಂತ ತಾನು ತड़मी ಕಲ್ गंगूबाई तड़मी कल्ले कल्लुन्मटु गंगूबाई पत्र दीक्षा कल्लुन्मट उंदी महिला ताना पवित्रंगा पारिकेम पवित्रंगा मन अफ्के नीपु गंगूबाई बतलांदु दीक्षा बतलान दिसंत ई दीक्षा बतल देव गोंडी धर्म जागरण अंत गोंडी धर्म यक्की उन्नति करे मानता तेनंदर पेन करे मानता तेनंदर विचारकर करे मानता तेनंदर सेलर तक माने मानता तेनंदर नीव चरित्र इतिहासम करी अंति तेनंदर चरित्र इतिहासम करी अंतिदु मगन वेतो मोहब्बत निगे मानतो चरित्र इतिहासम इते बतल ಏನಿದೆ ಬತ್ತಲ್ ಚರಿತ್ರ ಇತಿಹಾಸನಾಗ ಪ್ರಪಂಚನಾಗ ನೀವ ಚರಿತ್ರ ಅಂತ ನೀವ ಚರಿತ್ರ ಡಗುರು ಬೋನ ಚರಿತ್ರ ಸೆಲ್ಲೆ ನೀವ ಗೋಂಡ್ವನದ ಚರಿತ್ರ ಇತಿಹಾಸ ಡಗುರ್ ಪ್ರಪಂಚನಾಗ ಉಂದಿಗೆ ಚರಿತ್ರ ಇತಿಹಾಸ ಸೆಲ್ಲೆ ರಿಸರ್ಚ್ की प्रोफेसर स्कॉलर